제주 지역의 한파와 함께 많은 눈이 내리면서 피해가 우려되는데요. 현재까지 접수된 피해 상황이 있는지 주의해야 할 점은 무엇인지 알아봅니다. 제주도 재난상황실 이경호 팀장 전화로 연결합니다. 팀장님 나와 계세요? 예, 이경호입니다. 네, 제주 전역에 상당히 많은 눈이 내리고 있는데요. 제주도에서는 어떻게 대처하고 계십니까? 예, 제주도에서는 이번 대설 강풍에 대비하여 어제부터 유관기관이 참여하는 상황 판단 회의를 개최하였습니다. 도로 제설 대책부터 취약계층 관리, 농축산시설 관리 홍보, 대중교통 등차 부분, 그리고 공항 체류의 발생 대비 등 분야별 대책 부분을 중점 점검한 바 있습니다. 그리고 오늘은 비상 1단계 근무를 시작으로 현재는 비상 2단계로 상향하여 공무원과 협업부서 및 유관기관 합동 근무하고 있으며 피해 최소화에 최선을 다하고 있습니다. 지금까지 제주도에 접수된 폭설이나 강풍 피해가 있습니까? 예, 현재까지 큰 피해 상황은 없습니다. 간판 날린 등 안전조치 건이 있었고 오전에 한라산 영실과 천백고지 등에 일시 고립된 분들이 좀 있었으나 현재는 귀가 조치 완료된 상황입니다. 그리고 빙판길 교통사고가 일부 발생된 것으로 확인되고 있습니다. 눈이 내리면 무엇보다 이동이 걱정이죠. 도로 통제 상황 어떻습니까? 예, 현재 도로 통제되고 있는 노선은 천백도로 1개 노선이 전면 통제되고 있습니다. 516 도로는 소형 차량이 하나여 통제되고 있으며 앞으로 통제 구간은 더 늘어날 것으로 예상되고 있습니다. 부득이 차량 운행하실 때 제주경찰청 홈페이지 알림마당에서 미리 교통 통제 상황을 확인하시고 운행하시기 바랍니다. 제주 지역에는 모레까지 많은 눈이 예상되죠. 눈과 한파 피해를 줄이려면 어떤 점에 주의해야 할까요? 이번 눈은 24일 토요일까지 내릴 것으로 예상되고 있습니다. 먼저 오늘과 내일 출퇴근 시 자가용 이용은 자제하고 대중교통 이용을 당부드립니다. 또한 강풍으로 바람에 날릴 수 있는 공사용 가림막이나 옥외 강고판 등 고정하여 주시고 대설 한파에 대비하여 시설 하우스 및 양시장 등은 보온 등 시설 관리에 신경 써주시며 가정에서는 동파 방지를 위해 계량기나 노출 수도관 등은 미리 보온 조치가 필요하겠습니다. 그리고 눈이 내린 후 빙판길 낙상 사고가 많습니다. 노약자분들은 가급적 외출을 삼가해 주시고 부득이 외출 시에는 평소보다 보폭을 줄이고 굽이 낮고 미끄럼이 방지된 신발을 착용해 주시고 주머니에 손을 넣지 말고 보온 장갑을 착용해 주시기 바랍니다. 끝으로 눈이 내리고 난 후 집 앞, 내점포 앞은 가족이나 이웃을 위해 치우기에 적극 협조 당부드립니다. 네, 지금까지 이경호 제주도 자연재난팀장이었습니다. 고맙습니다. 예.